สวัสดีครับผม เสนอครับผม ช้างครับ ครับ ช้างชอบกันแบบว่า ผมพูดภาษาไทยก็ไม่รู้ เอาภาษาลาวนี่แหละ ผมภาษาลาวแบบว่าช้างมันมากันครับผม มันมากันหลาย เดี๋ยวมันแบบว่าโดนๆ มันพ้อกันเทื่อครับผม อ๋อ แต่ว่ามันครับ โดนๆ เห็นกันเทื่อมันก็มากันครับ คนเฮานะครับผม ไม่ได้นะ พ้อกันสังสรรค์กันครับผม อ๋อ ครับ มันมากันครับ มากันติ ครับผม โอ้ แต่ว่าโดนๆ พ้อกันเทื่อ คือคนเฮานะครับผม โดนๆ พ้อกันเทื่อ อ๋อ ครับ โดนปานใดล่ะ บ่ได้มาหากันจักเทื่อนี่ โดนก็ 3-4 เดือนแล้วครับผม 3-4 เดือน ครับผม อ๋อ แต่กี้ไปอยู่ไสมาเนาะ ควาญลอย อยู่พุ้นครับ อยู่ล่ามอยู่พุ้นครับ อยู่ในหนองครับ แต่มันอยู่ไกลกันครับผม ได้มาหากันบ่ได้ครับ ครับ ไม่ต้องหากัน มื้อนี้อยากมาเล่นครับ ให้ครับผม มาให้เอฟซีเบิ่งครับผม โอ้ มาให้เอฟซีเบิ่ง ครับ ก็เลยเอามาร่วมกัน ครับผม มาร่วมกันครับมื้อนี้ครับ อ๋อ มื้อนี้เพิ่นสิมีถ่ายอันนี้ครับผม อันถ่ายเพิ่น เพิ่นมาบริจาคสับปะรดหมู่บ้านครับผม โอ้ บริจาคสับปะรด ครับ เพิ่นมาแต่ไสเนาะครับ เพิ่นมาแต่ไสวะพี่อ้วน ฮะ สะ เนี่ยก็ บ่มาจังหวัดเนี่ย มาจังหวัดเนี่ย บ่มาแต่เชียงใหม่ครับผม สหพันธ์ช้างไทย ครับผม เพิ่นมาแต่เชียงใหม่ เพิ่นมาบริจาคสับปะรดครับผม หมู่บ้านครับ รถ 10 ล้อหนึ่งครับ โอ้ บริจาคสับปะรด 10 ล้อหนึ่งเลย สร้างหมู่บ้านทลายครับผม ครับ แต่เพิ่นมา 10 ล้อหนึ่งว่าติ มา 10 ล้อหนึ่งครับผม เพราะว่าเพิ่นกันไปแบ่งเอาครับผม มาแต่ ขอบคุณหลายๆ ครับผม ครับ ครับผม ครับผม ควาญ วันนี้ควาญลอยเพิ่นมาฝากขอบคุณผ่านทางช่องยูทูบของช่องพาชัยมงคลนะครับ ครับ ถึงสหพันธ์ช้างไทยที่เพิ่นได้บริจาคสับปะรดมารถหนึ่งครับ เมื่อวานนี่ รถ 10 ล้อหนึ่งครับ รถคันบักใหญ่ครับ ผม โอ้ เพิ่นมาบริจาคเมื่อวานครับผม ครับ เพิ่นบริจาคซอยที่ช่วง ใช้บ่ได้ครับผม ไปไสบ่ได้ เพิ่นก็ได้มาบริจาคเมื่อวานนี่ รถ 10 ล้อหนึ่ง ก็ขอขอบคุณขอบคุณเพิ่นหลายๆ ครับ ขอบคุณหลายๆ ครับ ครับผม ขอบคุณครับ ครับ มื้อนี้เพิ่นก็ได้มาอยู่นำกันสี่เชือกครับ ก็มีพลายภูผาครับ กับแม่โบครับ กับสาวพรทิพย์ แล้วก็พังน้ำหวานของเฮาครับ โดนๆ เทื่อเพิ่นได้มาอยู่นำกันครับผม เป็นความฮักความคิดถึงที่เพิ่นแสดงออกมาจากช้างนี่แหละครับ ครับ โดนๆ เพิ่นได้มาพ้อกันครับผม นั่นคือควาญอ้วนหรือว่าควาญเม่นของเฮาครับ เพิ่นได้เอาหญ้ามาฝากอีกครับ ครับผม โดนๆ เพิ่นได้มาพ้อกันเทื่อหนึ่งครับผม นะครับ ควาญลอยครับ ควาญลอยนะครับ ควาญลอยของเราครับ ควาญลอยของเรา ถอยมา ถอยมา มา มา เดี๋ยวไม่ เดี๋ยวหันมาใหม่ ควาญลอย สวัสดีท่านผู้ชมนะ ควาญลอย สวัสดีครับ ครับ ควาญลอยครับ ทางน้องน้ำหวานนะครับ น้องน้ำหวานครับ น้องขาวเนี่ย ท้องได้ 7 เดือนแล้วครับ ท้องได้ กำลังได้ 7-8 เดือนครับ 7-8 เดือน มีกำหนดคลอดหมดครับ อะไรแกล้งมาที่บุญ โอ้ย นั่นก็คือควาญลอยของเฮาครับ เป็นเพิ่นที่เพิ่นดูแลพังน้ำหวานอยู่ครับ คือควาญลอยของเฮาครับ ครับผม ก็จั่งใดก็อย่าลืมนะครับเด้อ ฝากกดไลค์ กดซับสไครบ์ กดกระดิ่ง กดติดตามนำแน่เด้อครับ ในช่องพลายชัยมงคลครับผม ครับ มื้อนี้ก็เป็นโอกาสดีครับ ที่เพิ่นได้เอาช้างมาโฮมกันให้เฮาได้ถ่ายครับ ร่วมกันอยู่นี่ก็สี่เชือกครับผม ก็มีพังน้ำหวาน แล้วก็สาวพรทิพย์ แล้วก็พลายภูผากับแม่โบครับผม ครับ พอดีเพิ่นมีผู้ใหญ่ใจดีทางไกลเพิ่นบริจาคบักนัดมาเป็นรถหนึ่งมื้อวานนี่ครับ รถ 10 ล้อหนึ่งครับ เพิ่นซอยในที่เฮาได้รับผลกระทบจากโควิดครับ เพิ่นได้เอาบักนัดมาซอยเฮาเป็นรถ 10 ล้อหนึ่งครับ ก็ขอขอบคุณขอบคุณผู้ใหญ่ใจดีทางไกลครับ ผมก็บ่ฮู้เสียงเรียงนามเพิ่นหรอกครับผม ครับ นะครับผม ขอบคุณขอบคุณเพิ่นหลายๆ ครับ ที่เพิ่นมีน้ำใจครับ ที่ดูแลเจ้าช้าง ที่เพิ่นบ่ถิ่มช้างเฮาครับผม ขอขอบคุณเพิ่นหลายๆ ครับ ก็กินได้หลายมื้อเติบอยู่ครับ สับปะรดที่เพิ่นให้มาเมื่อวานนี่ก็ มันก็เป็นรถ 10 ล้อหนึ่งบักใหญ่ครับผม รถเพิ่นให้มาครับ 10 ล้อหนึ่งนะครับ ก็เอามาลงแล้วก็มาแบ่งกันครับผม ก็ถือว่าได้ อาหารได้ไป ได้กินอีกหลายมื้ออยู่ครับผม ขอขอบคุณเพิ่นหลายๆ ครับ ช่วงนี้ก็อากาศมันแล้งครับ ฝนว่าแต่สิตกก็บ่ตกครับ หญ้าเพิ่นก็เริ่มหดน้อยถอยลงไปแน่แล้วครับ เพราะว่าเพิ่นก็กินแต่ละมื้อเพิ่นก็กินหลายครับ แต่ว่าเฮาก็เลี้ยงบ่ให้อึดให้อยากอีหลีครับ ก็แม่นเฮาบ่มีเฮาก็ต้องไปหาครับผม เพราะว่าแถวบ้านเฮานี่เพิ่นพอหาได้นะครับ หาให้กินตลอดครับ บ่ได้แม่นว่าบ่มีก็คือบ่หานี่บ่แม่นครับผม จั่งใดเฮาก็หาคือเก่าครับ เบิ่งแต่โตช้างแต่ละเชือกก็ได้ที่หมู่ผมถ่ายให้เบิ่งนี่ครับ มีแต่อ้วนท้วนสมบูรณ์ตลอดครับ บ่มีบกบ่มีเหี่ยนะครับ เดี๋ยวสิพาไปเบิ่งอาหารเพิ่นครับ บักนัดที่เพิ่นปันกันมาครับผม นี่แหละครับ ก็คือกองสับปะรดที่เป็นส่วนหนึ่งครับ ที่แบ่งมาจากบ้านครับ เอาไว้อยู่บ้านก็มีครับ ไว้อยู่เฮือนก็มีครับ เพราะว่าเขาเอามาหลาย คันมันตากแดดมันก็เหี่ยวครับ ผมก็ต้องเอาไว้ในฮ่มครับ ก็ขอขอบคุณขอบคุณเพิ่นหลายๆ ครับ นี่คือส่วนหนึ่งครับที่เฮาแบ่งมาครับ ต่อเชือกนะครับนี่ ก็หลายเติบอยู่ครับ ได้กินหลายมื้ออยู่ครับ ผมขอบคุณเพิ่นหลายๆ ครับ น้ำหวานกับพรทิพย์เฮาครับ มา มา อันนี้ภูผา ภูผายังไม่ลงน้ำนะครับ เอาน้ำหวาน น้ำหวานทำอะไรนี่ ห้าวเหรอ ห้าวเลย อย่าเตะขี้ดินสิครับ มันไง มันไง มันไงครับ มันไง ถ้าเตะขี้ดินแล้วมันไงครับ ภูผายังไม่ลงน้ำนะครับ เดี๋ยวจะพาลงน้ำแล้วนะครับ โอ้ย ช่วงนี้เพิ่นก็จะได้พาช้างไปอาบน้ำแล้วครับ อากาศเย็นๆ แล้ว ให้ภูผาของเฮา ถอย ภูผาถอย ถอย โซ่รุ่นบิ๊ก โซ่ท่าเรือเนี่ย โซ่ซื้ออยู่แหลมฉบัง โอ้ โซ่ซื้อมาแต่แหลมฉบัง ท่าเรือแหลมฉบัง มันก็หม่องเดียวกันนั่นล่ะ ก็ท่าเรือนั่นล่ะ หม่องเดียวกันนั่นล่ะ กันว่า ยังมีหลายท่า เออ โอ้ย ภูผาถอย ไปอาบน้ำ ไป มันสิค่ำ สายแล้ว ก็ค่ำแล้ว ไปอาบน้ำ ฮะ ค่ำแล้วนี่ พ่อไปอาบแล้ว เอาไปเล่นน้ำไปก่อนตัว ครับ ก็เพิ่นก็สิเตรียมตัวไปอาบน้ำกันแล้วครับผม สาวน้องโบ พังพรทิพย์ พังน้ำหวาน พลายภูผา สามสาวกับหนึ่งบ่าวครับ อยู่นำกันนี่ครับ อากาศช่วงเย็นๆ ก็สิไปอาบน้ำอาบหนองครับ เตรียมตัวเข้าหลักเข้าหยังเพิ่นล่ะครับ ก็ขอขอบคุณขอบคุณเอฟซีหลายๆ ด้วยครับเด้อ ที่ซอยติดตามซอยกำลังแรงใจครับ ในการทำคลิป ก็อย่าลืมนะครับเด้อ ฝากกดไลค์ กดซับสไครบ์ กดกระดิ่ง กดติดตามนั่นเองนะครับเด้อ ในช่องพลายชัยมงคลครับผม พอดีช่องผมช่องทำใหม่ครับ ช่องน้องใหม่ครับ ก็บ่ทันดัง บ่ทันอันนี้ก็อย่าลืมนะครับ ซอยดันซอยยุ่ยเด้อครับเด้อ ครับ ขอขอบคุณขอบคุณหลายๆ ครับ สวัสดีครับผม อย่าลืมกดติดตามช่องพลายชัยมงคลให้ด้วยนะครับ และกดกระดิ่งแจ้งเตือนไว้รอเลยนะครับ